హలో ఫ్రెండ్స్, వెల్కమ్ టు బీస్మా ఛానల్. ఉత్తరాఖండ్లో ఉన్న పుణ్యక్షేత్రాల్లో రిషికేశ్ ఒకటి. ఇది హిమాలయాల దిగువ భాగంలో ఉంది. రిషికేశ్ హరిద్వార్కు 25 కిలోమీటర్ల దూరంలో ఉంది. దేశ విదేశాల నుండి టూరిస్ట్ ఈ ప్రదేశానికి వస్తూ ఉంటారు. కేవలం భక్తిభావన మాత్రమే కాకుండా ప్రకృతి అందాలు, యోగా, మెడిటేషన్ నేర్చుకునే విద్యార్థులు మరియు అడ్వెంచరస్ స్పోర్ట్స్కు రిషికేశ్ నిలయం. రిషికేశ్లో ఉన్న ప్రదేశాలు, ఆహ్లాదకర విన్యాసాలు చూద్దాం ఈ వీడియోలో. ముందు మేము రివర్ రాఫ్టింగ్ చేశాం. రివర్ రాఫ్టింగ్కి మే, జూన్ తప్ప ఏ మాసంలో వెళ్ళినా బాగుంటుంది. శివ్పురి అనే ప్రదేశం నుండి రివర్ రాఫ్టింగ్ ఉంటుంది. మనిషికి సుమారు 1000 రూపాయలు తీసుకుంటారు. సేఫ్టీకి వారే లైఫ్ జాకెట్స్ ఇస్తారు. 14 సంవత్సరాలు దాటిన వారికే రాఫ్టింగ్ చేసే అనుమతి ఉంటుంది. తరువాత అడ్వెంచరస్ స్పోర్ట్ బంగీ జంప్. రిషికేశ్ నుండి 25 కిలోమీటర్ల దూరంలో మోహన్ చట్టి అనే ప్రదేశంలో ఉంది బంగీ జంప్. ఇది చేయాలి అంటే 12 సంవత్సరాలు దాటి ఉండాలి. 35 కేజీల కంటే ఎక్కువ, 120 కేజీల కంటే తక్కువ ఉన్నవారు మాత్రమే ఇది చేయొచ్చు. ఈ ప్రదేశంలో జైంట్ స్వింగ్, ఫ్లయింగ్ ఫాక్స్ కూడా ఉన్నాయి. లక్ష్మణ్ ఝులా. ఇది తపోవన్ మరియు జాంగ్ అనే 2 ప్రదేశాలను కలిపి ఉంచుతుంది. ఈ లక్ష్మణ్ ఝులాని లక్ష్మణుడు తాళ్లతో బ్రిడ్జ్ నిర్మించి దాటారు కాబట్టి దీనికి లక్ష్మణ్ ఝులా అని పేరు వచ్చింది. తరువాతి కాలంలో దానిని ఇనుముతో తయారు చేశారు. ఫొటోస్ తీసుకోవడానికి ఇది మంచి స్పాట్. అలాగే రామ్ ఝులా కూడా. నీల్కాంత్ మహాదేవ్ గుడి ఉదయం 6 గంటల నుండి రాత్రి 7 గంటల వరకు తెరిచి ఉంటుంది. మెయిన్ బస్ స్టేషన్ నుండి 32 కిలోమీటర్ల దూరంలో ఉంటుంది. శివుడు హాలాహలం మింగిన ప్రదేశంగా చెప్పబడుతోంది నీల్కాంత్ మహాదేవ్ గుడి. స్వర్గాశ్రమ్ ఉదయం 6 గంటల నుండి రాత్రి 8 గంటల వరకు ఉంటుంది. ఎంట్రీ ఫీ 600 రూపాయలు. అక్కడ యోగా సెషన్కి వెళ్ళడం ద్వారా మనసు ప్రశాంతంగా ఉండటంతో పాటు ఫ్రూట్ బాస్కెట్ బ్రేక్ఫాస్ట్తో బాడీ డీటాక్సిఫై అవుతుంది. అందమైన సూర్యాస్తమయం చూడొచ్చు ఇక్కడ నుండి. బీటిల్స్ ఆశ్రమ్. రిషికేశ్కి యోగా క్యాపిటల్ ఆఫ్ ద వరల్డ్ అనే పేరు రావడానికి కారణం ఈ ఆశ్రమంలో శ్రీ మహర్షి మహేష్ యోగి యోగా చేయటం. ఈ ఆశ్రమం రామ్ ఝులాకి 1 కిలోమీటర్ దూరంలో, లక్ష్మణ్ ఝులా నుండి 3 కిలోమీటర్ల దూరంలో ఉంది. పరమార్థ్ నికేతన్ 1000 గదులు కలిగిన ఆశ్రమం ఇది. యోగా, మెడిటేషన్, ఆయుర్వేదిక్ ట్రీట్మెంట్స్ జరుగుతూ ఉంటాయి ఇక్కడ. సాయంత్రం వేళల్లో గంగా హారతి ఇక్కడ చూడవలసిన దృశ్యం. రాజాజీ నేషనల్ పార్క్ ఉదయం 6 గంటల నుండి 9 గంటల వరకు మరియు మధ్యాహ్నం 3 గంటల నుండి సాయంత్రం 6 గంటల వరకు ఉంటుంది. అన్ని రకాల జంతువులు ఉంటాయి పార్క్లో. ఉత్తరాఖండ్లో 2వ టైగర్ రిజర్వ్గా ఈ రాజాజీ నేషనల్ పార్క్ ప్రసిద్ధి. కౌడిల్య. రిషికేశ్కి 36 కిలోమీటర్ల దూరంలో ఉంది ఈ ప్రదేశం. ఇక్కడ క్యాంపింగ్, జిప్లైనింగ్, రివర్ రాఫ్టింగ్ చేయొచ్చు. నరేంద్రనగర్ రిషికేశ్కి 20 కిలోమీటర్ల దూరంలో ఉంటుంది. ఇక్కడ స్పా, రిసార్ట్ మరియు రాధాకృష్ణ మందిరం చూడొచ్చు. ఇప్పుడు చెప్పబడిన ప్రదేశాలన్నీ మీరు ఈ మ్యాప్లో చూడొచ్చు. ఇంకా త్రివేణి ఘాట్, కుంజాపురి దేవి మందిర్ వంటి ప్రదేశాలు చూడొచ్చు. మేమైతే అన్నిటికంటే రివర్ రాఫ్టింగ్ బాగా ఎంజాయ్ చేశాం. ఆ వీడియో మీకోసం.
ఇలాంటి ఇంట్రెస్టింగ్ టాపిక్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మరియు కామెంట్ చేయండి.